여기 한 마리의 저그가 있습니다. 거대한 몸집에 무시무시하게 생긴 한 쌍의 낫같이 생긴 양팔을 사용해 어떤 적이라도 쉽게 히드라리스크라 불리는 이 무서운 저그의 육상 생물은 적을 사냥하기에 최적화돼 보이는 팔을 휘두르지 않습니다. 어째서일까요? 그 이유를 설명하기 위해서는 히드라리스크의 탄생부터 이야기해야 할 것 같습니다. 히드라리스크는 원래 슬로시엔이라 불리는 온순하기로 소문난 송충이를 닮은 초식 동물이었습니다. 하지만 저그의 오버마인드는 타 종족과의 전쟁을 위해 더 강력한 병력을 원했고 슬로시엔 종족의 유전자를 조작하여 악몽에서나 등장할 법한 살인마로 진화시킵니다. 그것이 바로 히드라리스크입니다. 하지만 초식동물이었던 출신 탓일까요? 오버마인드가 선물한 강력한 턱뼈와 2개의 거대한 낫은 전투에 사용되지 않습니다. 그 대신 원거리에서 수백 개의 가시뼈를 발사해 공격하죠. 이것은 저그 진영뿐 아니라 전장에서 그들을 마주한 다른 종족에게도 커다란 미스터리였습니다. 그냥 저 거대한 턱으로 마린 1명 정도는 씹어먹을 수 있을 것 같은데. 이 이상한 전투 방식은 히드라리스크를 생포한 테란과 프로토스에 의해 연구됐습니다. 그 결과 초식동물의 습성이 남아 강력한 근거리 무기가 있음에도 적과 일정 거리 이상을 유지하고 싶어하는 이른바 겁쟁이 생명체라고 알려지게 됐죠. 하지만 이런 겁쟁이라는 특성이 히드라리스크를 더더욱 공포의 대상으로 만들게 됩니다. 히드라리스크의 연구 초반, 이들을 겁쟁이라 여긴 메딕을 동반하지 않은 마린 부대는 단 한 명의 생존자도 남기지 못한 채 저그의 먹잇감이 되고 말았죠. 그리고 등에서 뱉는 가시뼈는 원거리에서 적을 살상하는 능력과 더불어 공중에 있는 적에게도 공격을 가능하게 만들었습니다. 이런 겁쟁이 히드라리스크들 중 여러 번의 전투를 통해 두려움이 극한으로 치닫게 된 개체들이 있었습니다. 그들은 수많은 전투 속에서 공포로 이성을 잃었습니다. 급기야 스스로 목숨을 끊기 시작하죠. 하지만 오버마인드가 조작한 유전자는 안락한 죽음을 선물하는 대신 강력한 껍질로 자살한 히드라리스크를 보호하고 더욱 안전한 전투를 치를 수 있는 존재로 진화시킵니다. 겁쟁이 진화의 끝, 러커로 말이죠. 러커 역시 무시무시한 모습은 히드라리스크에 뒤지지 않습니다. 하지만 이들의 두려움은 히드라리스크를 뛰어넘습니다. 그나마 지상에서 자신의 모습을 노출시키며 싸웠던 히드라리스크는 러커에 비하면 용맹함 그 자체였죠. 러커는 땅속으로 자신의 모습을 감춘 곳에서만 적을 공격합니다. 왜냐고요? 무섭기 때문이죠. 하지만 히드라리스크와 마찬가지로 러커는 적들에게 보이지 않는 곳에서 불시에 일격필살 요격을 가하는 공포의 대상이 됩니다. 역사 속에서 우리는 실패와 부작용이 되려 긍정적인 결과를 낳는 것을 때때로 목격하게 됩니다. 어찌 보면 약점일 수 있었던 히드라리스크, 러커의 두려움이 어떻게 긍정적인 무기로 발전하게 된 것인지가 아주 좋은 예 중 하나겠죠. 히드라리스크, 러커가 가졌던 공포와 경계심은 이제 그들을 상대해야 하는 적들이 감수해야 할 몫이 되었습니다.